수야 이거 저기 그 애드립 좀 쳐주라. 그렇지. 좋아. 선생님 컴퓨터로 좀 그냥 누가 하실 수 있으면 같이 하시면 좋아요. Trying to get back, bring me here alone from destination. I knew I could feel it, I knew I should, but the world was made up of this. I never done much for what it means. And so I can't stop thinking I'm lying in bed. 자, 이제 다 같이 아는 부분 나옵니다. 원, 투, 원. 연습 시간이 되게 짧았어요. 한 뭐 2주 2번 정도 연습해가지고 이래 무대를 쓸 수 있다는 용기 자체가 대단히 박수 받을 만해요. 그리고 그 다음에 또 선생님 고백 우리 김정인 학생 민성 근데 김민성 씨예요? 김민성 또 종인이 또 우리 그 옆에 아름다우신 분 아니 그냥 여기 기타 쓰시면 안 되나? 그러면 저거 하나 쓰고 하나만 연결하면 되겠네. 하나만 더 연결하면 되겠네. 민성아, 네 걸로 하는 게 편하지 않아? 제 걸로 하는 게 편하긴 한데. 그걸로 해. 본인 걸로 해.
그리고 우리 KMF가 아주 직장인들로 뭉쳐져 가지고 이렇게 해가 이끌어지다가 또 레슨생도 많이 들어오고 학생들도 들어오고 또 우리 주부님 또 누굽니까 저기 백수님도 보이시고 이렇게 다양한 분들이 많이 모이셔가지고 정말 좋아요. 분위기도 좋고. 아, 자, 우리 그 준비하는 동안 우리 자기 소개 한번 할까요? 네. 그래 보입니다. 제 이름은 김지연이고 제가 하노이 온 지는 한 5개월 정도 됐고 원래는 다른 지역에 살았었어요. 그러다 코로나 때문에 이직을 하면서 지금은 중국 회사 다니고 있고 미팅에서 근무하고 있고 저희 노래 부르는 거 가장 잘 찍어주시는 한 분께 커피 혹은 밥 혹은 술을 제가 하겠습니다. 가장 마음에 들게 찍어주신 분께 마이크를 조금 세우세요. 마이크를. 야, 옆에 마누라 있는 사람 앉아라 빨리. 바로 그럴까? 재수 씨 관리가 어떻게 된 거고 이거? 천만 하면 이게 딴데 눈을 돌리려고. 마이크를 세우라고. 좀 잘못된 만남이네. 잘못된 만남. 살긴 산다고 같이? 사귀고 있다고? 뭔 소리고? 그럼 핑크 없어졌다고 핑크 찾았다. 진짜. 써니 형의 매력이. 자, 저희는 그 고백이라는 노래 준비했습니다. 처음 맞춰보는 거예요. 오늘 지금. 저리로 안 보겠네. 그때까지 내 선택지
파트에 랩 나오면 완전 끝나는데. 아, 박수 한번 주세요. 이야, 대단합니다. 와. 잠깐만. 잠깐만. 학생들 소개 좀 하자. 저희 끝에 학생부터. 야 마스크 안 벗어. 야, 일단은 우리 해외 들어오면 얼굴은 까야 됩니다. 마스크 쓰고 있어. 야 옆에 마스크 쓰고 있었어? 저 베트남에 4년 되고 하노이 한국국제학교 고등학교 2학년인 김종인이라고 합니다. 귀엽죠. 중간 거는 소개했으니까 끝. 안녕하세요. 저 이제 15살이고 흔하게 재학 중인 김민성이라고 합니다. 잘 부탁드립니다. 아니 기타를 제가 사줬거든요. 산지 며칠 안 돼갖고 모가지를 빻아왔더라고. 보셔가지고 또 이래 수리해가지고 지금 치고 있는데 아예 기타를 잡을 줄을 모르는 친구였어요. 그럼에도 불구하고 지금 공연도 쓰고 우리 해가 이런 해입니다. 대단한 거죠. 한 2-3주 됐나? 한 3주 정도 된 것 같은데 그래도 이제 코드도 잡고 공연도 서고 우와 재밌지? 앞으로 더 좀 분발해가지고 코드도 여러 코드를 많이 잡고 다른 곡들도 좀 내려갈 수 있도록 그렇게 하자. 자, 고생하셨어요. 근데 여기에서 섞인 아까운 인물인데 우리 보컬은 왜 썩힐라 그래? 그 캐스팅이 좀 잘못된 것 같은데